بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދުނިޔޭގެ ގަދީމީ ތާރީޚަށް ނަޒަރު ހިންގާލާއިރުގަ، އިޖްތިމާޢީ މަޚްލޫޤުން ގޮތުގަ އިންސާނުން އުފަން ވީއްސުރެ، އެ އިންސާނުންގެ ދިރިއުޅުން އާލާސްތަ ކުރުމަށް އެތައް ގޮތަކުން ވިޔަފާރީގެ މުޢާމަލާތްތައް ކުރެވިގެން ދިޔަ. މި މުޢާމަލާތްތަކުގެ ތެރެއިން ވެސް އެންމެ ތާރީޚީ އެއްގޮތަކީ އެއް މުދަލަށް އަނެއް މުދާ ބަދަލުކުރުން، އާދެ، ބާޓާ ސިސްޓަމްގެ ނިޒާމް. މި ނިޒާމަށްފަހު ރަނަކީ ދުނިޔޭގެ މައުދަން ކަމުގަ ދެކި، އެ ރަން އަޅުމެންގެ މުދާ ބަދަލުކުރުމުގަ ބޭނުންކުރެވިގެން ދިޔަ. އޭގެ ފަހުން ރަން، އާދެ، ރަން ފައިސާ ފޮއްޗެއް ގޮތުގަ ބޭނުންކޮށް، ރަނަކީ އަޅުމެންގެ ފައިސާ ފޮތީގެ އަސްލު ކަމުގަ ދެކެމުން ދިޔަ. މީގެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާ އިރުގަ، ކަރުދާސް ފައިސާ، އާދެ، ކަރުދާސް ނޫޓު ބޭނުންކުރި ޒަމާނެއް އަޅުމެންނަށް ފެނިގެން ދިޔަސް، މިއަދުގެ މި މުޖްތަމަޢަށް ނަޒަރު ހިންގާލާ އަޅުމެން ފެނިގެން ދަނީ، އާދެ، އަޅުމެން މި ގެންގުޅޭ ފޯނުތަކުގެ ޒަރީޢާއިން އިންޓަރނެޓް ބޭންކާ މޮބައިލް ބޭންކްގެ އެ ނިޒާމު ފުޅާވެގެން ދާތަން. އާދެ، މިގޮތަށް މި ކަންތައް ހިނގަމުން ހަރުފަތަކަށްފަހު ހަރުފަތެއް ކުރިއަށް ދަމުން ތަރައްގީވަމުން އަންނަ މާލީ ނިޒާމުގެ މުސްތަޤްބަލް، އާދެ، މާދަމާގެ ކުރިމަގު ބައްޓަންވެފަ އޮތްގޮތް ބަލާލުމަކީ އަޅުމެން ބުއްދިވެރި ކަމެއް. އާދެ، މިއަދު އަޅު ވާހަކަ ދައްކާނީ ދުނިޔޭގެ މާލީ ނިޒާމުގެ ކުރިމަގު. އާދެ، 2000 ވަނަ އަހަރުން ފެށިގެން ދުނިޔޭގެ އެންމެ ބޮޑު އެއް ބާރުގެ ގޮތުގަ އޮތީ އެމެރިކާ. ނަމަވެސް، 1990 ވަނަ އަހަރާ 2010 ވަނަ އަހަރާ ދެމެދުގަ ޗައިނާގެ އިޤްތިޞާދު ދެގުނަޔަށް ކޮންމެ 10 އަހަރަކުން ބޮޑުވެގެން ދާ ހިސާބުން މި އުފެދިގެން ދަނީ އެމެރިކާއާ ވާދަކުރާނެ އިތުރު ބާރެއް. އާދެ، މި ދަންނަވަނީ ޗައިނާއިން އެ މީހުންގެ މާލީ މުއައްސަސާތަކުން އެގޮތުން ކަމުގަވާ އޭޝިއަން ޑިވެލޮޕްމަންޓް އިންފްރާސްޓްރަކްޗާ ބޭންކާ ޗައިނާ އެގްޒިމް ފަދަ ބޭންކްތަކުން ތަރައްގީވަމުން އަންނަ އިޤްތިޞާދުތަކަށް، ތަރައްގީވަމުން އަންނަ ޤައުމުތަކަށް އާދެ، މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭ ވާހަކަ. މިކަމުގެ ނަތީޖާއަކަށް ވެގެންދަނީ ޗައިނާގެ ފައިސާ ފޮތީގެ މޫނުމަތި ކަމުގަވާ ޔުއެން ބާރުވެގެން ދިޔުން. ދުނިޔޭގެ މާލީ ނިޒާމުގެ ކުރިމަގުގަ ޗައިނާގެ ޔުއެންގެ އެ ބާރުވެރިކަން ފެނިގެން ދާތީ މި ދަންނަވަނީ ދުނިޔޭގެ މާލީ ނިޒާމުގެ ކުރިމަގު އޮތީ ވަރަށް އުޖާލާކޮށްނޭ. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން، އެމެރިކާއަށް ވާދަކުރާނެ އިތުރު ބާރެއް އުފެދުމުގެ ސަބަބުން އަޅުމެންގެ ތެރޭގަ މާލީ ނިޒާމު އެބަ މިނިވަން ވެގެންދޭ. ދުނިޔޭގެ ހިތަކީ އެމެރިކާ ޑޮލަރު އޮތްކަމުގަ ވެސް އެ ހިތުގަ ޖަހާ ވިންދު މަޑުވެ، ފަޑުވެ، ކުޑަވެގެން މިދަނީ މި ދެންނެވި ދުނިޔޭގެ މާލީ ނިޒާމު މިނިވަން ވެގެން ދާ ހިސާބުން. މިގޮތުން އަޅުމެންނަށް ފެނިގެން ދަނީ ޑޮލަރުގެ އެ ވިޔަފާރި މަޑުކޮށްލާ ރޫބެލް، އާދެ، ރަޝިޔާގެ ފައިސާ ކަމުގަވާ ރޫބެލްއާ ޗައިނާގެ ފައިސާ ކަމުގަވާ މި ޔުއެން ބާރުވެރިވެގެން ދާތަން. ޕާކިސްތާނާ ރަޝިޔާ ކުރާ ސީދާ މުއާމަލާތްތަކުގަ، އާދެ، ތެޔޮ ވިއްކުމާ ގޭސް އުފެދުމުގެ، ގޭސް ވިއްކުމުގެ މި މުއާމަލާތްތަކުގަ އެ ރޫބެލް ބޭނުންކުރާމުންދާކަމުގެ ހެއްކަކަށް ވެގެންދަނީ ދުނިޔޭގެ މާލީ ނިޒާމް މިނިވަން ވެގެން ދިޔުން. އާދެ، މިގޮތަށް އެހެން ފައިސާއެއް ކުރިއަރާ، ޑޮލަރުގެ އިތުރުން އެހެން ފައިސާއެއް ކުރިއަރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑު ފެނިގެން މިދަނީ މި ދެންނެވި ޑޮލަރުގެ އެ ކަސްތޮޅުތަކުން ދިވެހި ދުނިޔެ މިނިވަން ވެގެން ދާތަން. އާދެ، ދުނިޔޭގެ މާލީ ނިޒާމު މިނިވަން ވެގެން ދާތަން. މިގޮތަށް ދުނިޔޭގެ މާލީ ނިޒާމް މިނިވަން ވެގެން ދިޔުމަކީ، ދުނިޔޭގެ މާލީ ނިޒާމުގެ ކުރިމަގު އަންގައިދޭ ވަރަށް ރީތި ސާފު މިސާލެއް. އާދެ، މިހެންވެ މި ދަންނަވަނީ ދުނިޔޭގެ މާލީ ނިޒާމް މިނިވަން ވެގެން ދާތީ، ދުނިޔޭގެ މާލީ ނިޒާމް އެބަ ކުރިމަގުގަ ބައްޓަންވެގެން މިދަނީ އުޖާލާކޮށްނޭ. އާދެ، މި ހިނގަމުންދާ 21 ވަނަ ގަރުނަކީ ޓެކްނޮލޮޖީގެ ޒަމާން. ޓެކްނޮލޮޖީގެ އާ އީޖާދުތައް އުފެދި ވާރުތަވަމުން ދާ ވަރަކަށް އަޅުމެންގެ ތެރޭގަ ކްރިޕްޓޯ ކަރެންސީއާ މިފަދަ ޓެކްނޮލޮޖީގެ އާލަތްތަކެއް އުފެދިގެންދޭ. މިގޮތުން ކްރިޕްޓޯ ކަރެންސީގެ ބިޓްކޮއިންއާ އެތީރިއަމްއަކީ މިއަދު ދުނިޔޭގެ މާލީ މުއާމަލާތް ހިންގުމުގެ އެންމެ އިސް ދައުރެއް ކުރާ އެއްޗެއް. މިގޮތުން އަޅުމެންނަށް ފެނިގެންދަނީ ބްލޮކް ޗެއިންގެ ޑިމާންޑް އަދި ސަޕްލައިގެ އެ މި ދެންނެވި ބިޓްކޮއިނާ އެތީރިއަމް ފަދަ ތަކެތި އުފައްދާ ދައުރު ކުރާތަން. މި ދެންނެވި ކްރިޕްޓޯ ކަރެންސީ އަދި ބިޓްކޮއިންއާ އެތީރިއަމްއަކީ މަދަދުވެރިއެއް ނެތި، ރައްކާކުރަން ފަސޭހަ އަދި އަވަސްވެގެންދާ ހިދުމަތެއް. ހަމަ މިއާއެކު މި ދެންނެވި ބިޓްކޮއިންއާ އެތީރިއަމްއަކީ މި ދެންނެވި މުޅި މި ކްރިޕްޓޯ ކަރެންސީއަކީ އާދެ، ސެކިއުރިޓީ ވަރުގަދަ މިނިވަންކަމަށް ގޮވާލާ އަޑު އުފުލާ ފައިސާގެ ނިޒާމެއް. މިގޮތަށް ޓެކްނޮލޮޖީގެ ޒަމާނެއްގަ ކްރިޕްޓޯ ކަރެންސީ ބާރުވެގެން ދިޔުމަކީ ދުނިޔޭގެ މާލީ ނިޒާމް ކުރިމަގު އަންގައިދޭ ކަމެއް. އަދި މިހެންވެ މިދަންނަވަނީ ދުނިޔޭގެ މާލީ ނިޒާމްގެ ކުރިމަގަށް ކްރިޕްޓޯ ކަރެންސީގެ ދައުރު ވަރަށް ވެސް ފުޅާވެގެން ދާނެ. އާދެ، ދުނިޔޭގެ އެންމެ ބޮޑު މާލީ ނިޒާމެއް އަދާ މިކުރަނީ ބޭންކްތަކުން. މިގޮތުން ބޭންކްތަކުން އަދާކުރާ ދައުރުގަ އަޅުމެންގެ މި އިސްލާމިކް ބޭންކިންގެ ނިޒާމް ވެސް ޣައިރު މުސްލިމް ގައުމުތަކުގަ އެބަ ފެތުރިގެންދޭ. އެއީ އަޅުމެންގެ ތެރޭގަ އަޅުމެންގެ އިސްލާމް ބޭންކުގަ އޮތް ރީތި މާލީ ނިޒާމްގެ ފުރިހަމަ ކަމުން. މިދަންނަވަނީ މުޝާރަކާޔާ، މުޟާރަބާޔާ، ސުކޫކް ފަދަ އެތައް މާލީ މުއާމަލާތް ހިންގުމުގެ އެ ނިޒާމު މި އެތިކަލް ބޭންކިންގެ އެ ތެރޭގަ ހިމެނިފައިވާތީވެ. އާދެ، އެތިކަލް ބޭންކިންގެ މި ހަމައެކަނި އިޤްތިޞާދީ ފައިދާއަކަށް ވިސްނުމެއް ނެތި، ބިލްޑިންއާ ޑިވެލޮޕްމަންޓާ އެމްޕަވަރމަންޓް މި ތިން މަފްހޫމްގެ އަސާސެއް ގޮތުގަ ބަލާ، އެތިކަލް ބޭންކިންގެ އެ ނިޒާމު ފުޅާވެގެން މިދަނީ ދުނިޔޭގެ މާލީ ނިޒާމު ކުރިމަގު އަންގައިދޭ ގޮތެއް. އާދެ، އަޅުގަނޑުގެ ނިންމާލަމުން ދަންނަވާނީ، ދުނިޔޭގެ މާލީ ނިޒާމު ކުރިމަގު ފެނިގެންދަނީ ވަރަށް އުޖާލާކޮށްނޭ. އެއީ، އަޅުމެންގެ ތެރޭގަ ޗައިނާގެ ޔުއާން ބާރުވެރި ދުނިޔޭގެ މާލީ ނިޒާމް މިނިވަންވެގެން ދާތީއޭ. ކްރިޕްޓޯ ކަރެންސީގެ އެ ޓެކްނޮލޮޖީ ވަސީލަތް އަޅުމެން ތެރޭގަ ފެތުރި، އެތިކަލް ބޭންކިންގެ މި ފަދަ އެތައް ކުލަތަކުން މާލީ ނިޒާމް ޖަރީކުރަމުން ދާތީއޭ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ތަރައްގީވަމުން ކުރިއަރަމުން މި ހޯދާ ކުރިމަގުގެ މާލީ ނިޒާމުގަ އަޅުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ތައުފީޤު މިންވަރު ކުރެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.